NATO នៅតែមិនហ៊ានប៉ះរោមអធិរាជខ្លាឃ្មុំតកNATO ប្រមានសមាជិករបស់ខ្លួនកុំឲ្យលោកដៃជួយអ៊ុយក្រែននៅក្នុងការបាញ់ទម្លាក់មីស៊ីលរបស់រុស្ស៊ីឯសោះព្រោះអង្គការ NATO មិនចង់មានចំនួនដោយផ្ទាល់ជាមួយនឹងទីក្រុងមូស្គូនោះឡើយគណៈរុស្ស៊ីនៅតែបន្តវាយប្រហារយ៉ាងសន្ធាប់ទៅលើអ៊ុយក្រែនមិនបន្ធូរដៃនោះ NATO មិនមែនជាភាគីនៃចំនួននេះឡើយហើយក៏នឹងមិនខ្លាចជាភាគីនៃចំនួននេះដែរពលទំនួលខុសត្រូវរបស់ប្លុកនេះគឺទប់ទល់កុំឲ្យភ្លើងចំនួនរាដាកាន់តែខ្លាំងហើយការជួយអ៊ុយក្រែននៅក្នុងការបាញ់ទម្លាក់មីស៊ីលរបស់រុស្ស៊ីគឺអាចធ្វើឲ្យប៉ះពាល់ដល់ NATO ទាំងមូលនេះគឺជាការប្រមាថរបស់អ្នកនាំពាក្យអង្គការ NATO អំឡុងថ្លែងទៅកាន់ទីភ្នាក់ងារសារព័ត៌មានអេស្ប៉ាញ Europa Press ក្រោយអ៊ុយក្រែនស្នើឲ្យសមាជិក NATO ជួយបាញ់ទម្លាក់មីស៊ីលរុស្ស៊ីដោយមានប៉ូឡូនគ្រប់គ្រងគំនិតបែបនេះទៀតផងនោះការប្រមាថខាងលើនេះទៀតសោតលេចមានឡើងអ្នកដែលរុស្ស៊ីបន្តការបាញ់មីស៊ីលស្រោចទៅលើបេះដូងរបស់អ៊ុយក្រែនគឺទីក្រុងគីវតែម្ដងកាលពីថ្ងៃច័ន្ទចំពេលដែលសិស្សានុសិស្សអ៊ុយក្រែនចាប់ផ្ដើមឆ្នាំសិក្សាថ្មីយោងតាមយោធាអ៊ុយក្រែនបានឲ្យដឹងថាប្រព័ន្ធការពារដែនអាកាសរបស់ខ្លួនបានបាញ់កំទេចមីស៊ីលរបស់រុស្ស៊ីបានចំនួន22គ្រាប់ប៉ុន្តែមានមនុស្ស3នាក់បានរងរបួសដោយសារតែបំណែកមីស៊ីលធ្លាក់ត្រូវចំក្រោយការវាយប្រហារបានស្ងប់ស្ងាត់និងសម្លេងស៊ីរ៉ានឈប់បន្លឺឡើងលោកប្រធានាធិបតីសេឡែនស្គីបានលើកឡើងថាគ្រប់សាលាទាំងអស់រួមទាំងឧត្តមសិក្សាផងដែលនៅអាចចាប់ផ្ដើមឆ្នាំសិក្សាបាននៅថ្ងៃនេះគឺបញ្ជាក់ឲ្យឃើញអំពីការតស៊ូនិងភាពខ្លាំងរបស់អ៊ុយក្រែនដោយឡែកសម្រាប់លោកប្រធានាធិបតីវ្លាឌីមៀពូទីនវិញបានលើកឡើងថាតបរុស្ស៊ីវារុលទៅមុខលឿនមិនធ្លាប់មានទេនៅដិនបាសដែលនេះគឺជាជោគជ័យដ៏ធំសម្បើមសម្រាប់រុស្ស៊ីចំពេលដែលសិស្សានុសិស្សរុស្ស៊ីចាប់ផ្ដើមឆ្នាំសិក្សាថ្មីដូចគ្នាចំណែកការវិលលុករបស់អ៊ុយក្រែនចូលដំបន់ខើរបស់រុស្ស៊ីគឺនៅតែរុលទៅមុខប៉ុន្តែมันមានសន្ទុះលឿនដូចមុននោះឡើយដែលគិតរហូតមកដល់ឡើងពេលនេះគឺគ្រប់គ្រងទឹកដីរុស្ស៊ីបាន1294គីឡូម៉ែត្រក្រឡានិងចាប់ទីហេរុស៊ីបាន7600នាក់ចឹងកិច្ចពិភាក្សានេះបានកើតឡើងនៅថ្ងៃទី30ខែសីហាឆ្នាំ2024តើនៅក្នុងកិច្ចប្រជុំនោះលោកជូមីរ៉ៅអាចបញ្ចុះបញ្ចោឲ្យសហរដ្ឋអាមេរិកនឹងអនុញ្ញាតឲ្យអ៊ុយក្រែនមានការវាយប្រហារដោយសភាវុធរយៈចម្ងាយឆ្ងាយដែរឬអត់អញ្ចឹងព័ត៌មានមួយនេះខ្ញុំក៏សូមចូលរួមសោកស្ដាយចំពោះបាអ៊ុយក្រែនផងដែរចម្លើយរបស់លោក Floyd Austin បាននិយាយថាអ៊ុយក្រែនគួរតែត្រៀមលក្ខណៈនៅក្នុងការប្រើប្រាស់សភាវុធរបស់សហរដ្ឋអាមេរិកឲ្យបានត្រឹមត្រូវព្រោះថាអត្តកម្មពេលនេះគឺមានចំនួនកំណត់នៅក្នុងឃ្លាំងរបស់សហរដ្ឋអាមេរិកម្យ៉ាងវិញទៀតនោះការអនុញ្ញាតឲ្យអ៊ុយក្រែនធ្វើការវាយប្រហារចូលទៅក្នុងទឹកដីរបស់រុស្ស៊ីទំនងជាមិនអាចមានការកើតឡើងនោះទេបាទប្រិមត្តអ្នកស្ដាប់ពទីគ្រប់អញ្ចឹងឃើញថានៅថ្ងៃនេះបើតាមសារព័ត៌មានធំៗដូចជាសារព័ត៌មាន CNN សារព័ត៌មាន RT សារព័ត៌មាន ISP News និងបណ្ដាសារព័ត៌មានធំៗផ្សេងទៀតក៏បានចុះផ្សាយតាក់ទងអំពីសំណើរបស់អ៊ុយក្រែនស្នើទៅដល់សហរដ្ឋអាមេរិកនៅក្នុងការសុំអនុញ្ញាតឲ្យមានការប្រើប្រាស់សភាវុធរយៈចម្ងាយឆ្ងាយការធ្វើដំណើររបស់មន្ត្រីការពារជាតិរបស់អ៊ុយក្រែនគឺលោកយូមីរ៉ៅបានទៅដល់បាមន្ទីរបញ្ចកោននៅក្នុងទឹកដីរបស់សហរដ្ឋអាមេរិកហើយបាននិយាយជាមួយនឹងលោក Floyd Austin ហាក់ដូចជាមិនបានទទួលផ្លាតការអ្វីគួរឲ្យកត់សម្គាល់នោះទេប៉ុន្តែផ្ទុយទៅវិញមានតែការដាស់តឿននិងការខកចិត្តត្រឡប់មកទឹកដីរបស់ខ្លួនវិញអញ្ចឹងនៅក្នុងចំណុចនេះខ្ញុំក៏មិនយល់ថាហេតុអ្វីបានជាសហរដ្ឋអាមេរិកនៅតែបន្តខ្លាចការគំរាមកំហែងរបស់រុស្ស៊ីដែរអ្វីដែលគួរឲ្យភ្ញាក់ផ្អើលនោះនៅពេលដែលជនហោះច្បាំង F-16 មានបញ្ហាគេកំពុងតែដាក់ការសង្ស័យទៅលើប្រព័ន្ធខាការពារនឹងជនហោះចម្បាំង F-16 ហើយចង់ឲ្យអ្នកជំនាញរបស់សហរដ្ឋអាមេរិកនឹងមកពិនិត្យនៅលើទឹកដីរបស់អ៊ុយក្រែនខាងសហរដ្ឋអាមេរិកនោះក៏បានឆ្លើយតបទៅលើទឹកដីរបស់អ៊ុយក្រែនវិញថាខ្លួនមិនអាចបញ្ជូនអ្នកជំនាញផ្នែកជួសជុលឬក៏ត្រួតពិនិត្យជនហោះ F-16 ទៅកាន់ទឹកដីរបស់អ៊ុយក្រែននោះទេខ្លាចមិនមានសមត្ថភាពសម្រាប់បាសអ្នកជំនាញរបស់ខ្លួនបាទអញ្ចឹងប្រិមត្តអ្នកស្ដាប់កិច្ចទីគ្រប់ខ្ញុំសូមធ្វើការអានអត្ថបទជាសម្លេងចែកជូនទៅដល់ប្រិមត្តដូចតទៅបតាមប្រភពសារព័ត៌មាន ISP News បានចេញផ្សាយថាមន្ត្រីរបស់សហរដ្ឋអាមេរិកបាននិយាយថាអ៊ុយក្រែនមិនគួររំពឹងមីស៊ីលរយៈចម្ងាយឆ្ងាយពីអាមេរិកទៀតទេទីក្រុងវ៉ាស៊ីនតោនដែលទូរទស្សន៍ CNN បានរាយការណ៍ថាខ្លួនមិនអាចផ្ដល់ឲ្យទីក្រុង Kyiv នៃប្រព័ន្ធមីស៊ីលយុទ្ធសាស្ត្រប្រភេទអាតខឹមដ៏សំខាន់មួយនៅថ្ងៃអនាគតដ៏ខ្លីខាងមុខនោះទេនេះបើតាមការលើកឡើងរបស់មន្ត្រីសហរដ្ឋអាមេរិករដ្ឋមន្ត្រីការពារជាតិរបស់អ៊ុយក្រែនគឺលោក Reston Yumirov បានជួបពិភាក្សាជាមួយនឹងរដ្ឋមន្ត្រីការពារជាតិរបស់សហរដ្ឋអាមេរិកគឺលោក Floyd Austin នៅឯមន្ទីរបញ្ចកោននៅក្នុងសប្តាហ៍នេះដើម្បីពិភាក្សាគ្នាអំពីចំនួនយោធាបន្ថែមនៅក្នុងកំឡុងពេលកិច្ចប្រជុំនោះគាត់បានត្រូវគេរាយការណ៍ថាបានបង្ហាញគាត់នៅបញ្ជីនៃតម្លៃខ្ពស់ខ្ពស់ហើយគោលដៅទីតាំងដែលទីក្រុង Kyiv ចង់វាយប្រហារបានជ្រៅចូលទៅក្នុងទឹកដីរបស់រុស្ស៊ីដោយប្រើប្រាស់សភាវុធរបស់សហរដ្ឋអាមេរិករយៈចម្ងាយឆ្ងាយនៅក្នុងបទសម្ភាសន៍ជាមួយនឹងសារព័ត៌មាន CNN បន្ទាប់ពីកិច្ចប្រជុំលោក Yumirov បានអង្កថាអ៊ុយក្រែនកំពុងតែជំរុញឲ្យមានការដកការរឹបបន្តឹងដោយប្រើប្រាស់អត្តកម្មសម្រាប់ការការពារខ្លួនហើយវាគឺជាហេតុផលថារុស្ស៊ីបានប្រើប្រាស់ជំរំទ័ពអាកាសនៅឆ្ងាយឆ្ងាយបើការវាប្រហារមកលើទីក្រុងរបស់ពួកយើងទោះបីជាយ៉ាងណាក្តីមន្ត្រីការពារជាតិរបស់សហរដ្ឋអាមេរិកម្នាក់បានប្រាប់ប៉ុស្តិ៍ទូរទស្សន៍ CNN ថា
กดได้เช่นในขนมบัญชีปัตนาระบกองกำลังอุกไรน์ตามปัตเตอร์คือกลายจูมิซิลดอยซาตติกรอมสกูไอเลนิกกับโปแต่พลาดโดตีตังนึกบ้านพลาดโดต่อสมบัติระบกโปเกตในไอเดบอลชงไงซาลาปอร์มินเซนอันมาสไซอัมพิซาร์อเมริกบ้านบัญชีอย่างฉบับแต่เลือดที่กรองเกี่ยวมันกูรมปังท่ามีการดักจินจูนอัตคัมและสำคัญเซนติ้นดอยซาตจำนวนมิซิลไอเลนิกมีกำหนดในขนมแคลงระบกสหอเมริกหายนามมวยกับเธอจำนายปีในขนมคาเปเลตวิเอยูพองไดมันไทยดุนในบ้านกษัตริย์ทารหอมดอไปนี้โอ้ยกลายมันตัวการกบกงมีกำลังคลังนะสำหรับมิซิลแตงอ่อนนี่รัฐบาลบอสซาฮอมได้หักไปโดยจีบานกุ๊กแซ่บรรทอนเลือกการวิปรห้าอย่างซีจำไรโจตะขนมตะได้บอสสีบรรทอปีกระกายอัตคัมบอสคลุนไม่กรอบได้บังเปะกรอบใบจังเก่ามันวิปรห้าตะเลือชเนสมอตกริมเมียกาปิคายมิทุนาตีกรองมอสโกบันจอยประกันตีกรองวอชิงตันท่าบันบักดำนาการุในปีกลางขนมอำเภอเพรเบกามเซนติเอตได้บ้านประชาชนจีมวยในชนสีเวิร์หากบ้านบรรทอนท้าบ้านพระดอนอาบุญเติร์ดดอนรอดเพรเวกก์เนื่องพระดอนสเปียร์บทเซนเซนเตียจมไปปีพบโลกดับใบบังการอะไรจะเพียบได้บังกออาเซนส่งเนื้อตามดับบอลเนียนเนียแนะนำพิมพ์มันตีปัญจกาลลูกอดอมสไนพาทริกไรเดอร์บ้านเป็นแจกการไปที่อังกฤษท่าโกนโยบายระบบติดกรองวาซินตันมันบ้านพระดอนอุตติมีในท่าอุยแกรนเติร์ดบ้านอันหนึ่งยันอัปราปราอาบุญกบกงได้สหรัฐเล็กดับใบประชังกาเปียเนื่องไอพีประหาชลองตามพรมแดนปนแต่เหมือนแมนสำหรับกาวีประหาซีจมไรอุตติตัวใบจียานาคดายเนี่ยน้องเพื่อกรองปักซานสันสกจีสิตาวิมีนคือลูกจอนเคบายกับบ้านพระซาร์ปอร์มีนกาปิดไงจันท่าตีกรองวาซินตันและแต่บรรทอนซันเทนิชมุนโอเกรนได้ตีกรองมูสกูบานประมีนท่าการในเจสได้อัมพีการปราบปรามกัมจูจะแยกช่วงง่ายได้วิประหารตะลึกตะได้บารุสีเวกับปงแต่ประชอมกอัมพีกรุธนาอย่างคลางคลารอบมันเตกาบอเตรุสีคือลูกซาไกลาเราบานปราบซันสซาร์ปอร์มีนกาปิดไงอังกฤษท่าแต่อันนี้คือจะการกำเรียงกำแหงในการปนปองดับใบบังการจำนับอารมณ์ทางโลกทางไหลจังจีเวียงการการหลังหัวหายแต่ตามปัตเตอร์เวคือจะการบำพรมวยแต่ปนนอจังไปมันในสตาร์ปติกรบบรรทออปีบรรจบเกิดประจมหายอัตบอลนี่กระตุ้นบานจบสายตาไปมันโยกขึ้นอย่างหนาดายจังปีสถานการณ์ในปีปัจจุบันจังประสบบาคมินอัตคัมเตตาอุยกรานหนึ่งไอปังตะเลอเอาไว้บรรทออตีตาอุยกรานไอหนึ่งปังจมูกในจินฮักมีมนุษย์บาดเมนเตเพราะเส้นบาปริมัดกระทาอักปังตะเลยุนฮอกมีมนุษย์บาดบ้านปริมัดกระไรเมื่อสถานการณ์ระยะเปย์บางปีที่ไงจบคืนนี้ตั้งปีที่ไงตีมวยเราหดดัดไงตีปีนี้คืออุกกาบาคาวิปหาดาวยุนฮอกมีมนุษย์บาดนั้นบ้านแต่ตัวละตะพอติดตัวบ่มพอดก็ตุ๊บใบจีเมงกาบ่มตุ๊บดาวกันไลน์กันดอยอินจังเพราะเส้นบาอุกกาบาอิมิลตะเพียปราปราบางมิซิลวิงตาอุกกาบาจำนวนมิซิประมาณกรอบให้ได้ไว้บางจีสฮาร์มิกบางชายท่าอัตคัมมีจำนวนกำนับสำหรับอุกกาบาเพิ่มสมบัติพองนาธาเกลิกเตมเมอร์ในทั้งไอตีมาไพ่ปรำมุยได้กองกำลังระบอรุสีบาการวิปหาระยะเปบาใบทั้งไอจบคืนนั้นคือรุสีบางปราปรากรอบมิซี่อย่างห้อยนักกอมร้อยกรอบได้นำไปมันน่ะจังบาลสปอนน์มัดจังเอาอีกรานวิปหาโจตักนงตักได้ระบอรุสีสปอนน์มัดนั้นก็ได้เตรียมแหลกนะบาปอมิซี่ตัดตักได้ระบออีกรานนั้นอย่างห้อยนักกอปรำร้อยมิซี่ได้นำไปมันน่ะบ่าไปมันในสตาร์ปิติกรุ๊ปกันเลยแต่เมื่อคางปอลลอยวิ่งปอลลอยกับปงแต่สนาซ้อมเอาเมียนสั้นช่วยตัดดอกอุกรานทัวการบังแต่และกรอบมิซิลระบอบปฏิรูซีได้บังทัวการวิปห้ามันเลยบาดตัดได้ระบอบอุกรานเจริญรอดไงหายวิ่งเหมือนแม้จะการสนาซ้อมไม่ดอนุเตสำหรับบาสมาเจ็ดบอกองการนาโตมุ่ยนี่คือจานดอนหมกหายปั่นใต้ตะบันโลกเจนสโตนเทเบิร์นบังปะในสายปอลลอยมันอ่านอนุญาตอเมริกาลุกได้ในขนงส่งเครียมระเบิดรูซีนอุกรานอุเตนไปมันน่ะอะไรนี่บัตตันซาดปอร์มินทีซีไอบังเจมส์ไซท่าการบังตำแหลกกรอบมิซิลหรือการช่วยระบบรัสเซียเลยตักได้ระบบอุกเรนคือเจ้ากตาปกเกตระบบปอลลอยปรเทศปอลลอยมีกตาปกเกตที่นี้สวัสดิ์เพียบระบบปิจิปอร์ตขลุ่นกระทุบใบจิมิการภัยคลาดกันหน่อยปรเทศปอลลอยในประเทศเซนเตียมีพรมประตูจอบจิมุนอุกเรนก็มีกตาปกเกตในขนมการบังตำแหลกกรอบมิซิลระบบรัสเซียมุ่งไปกรอบมิซิลทางอันนุบานมาดอกกดได้นี่คือจิปิสัมได้บัญชีปีรอดมันไตรการปรเทศปอลลอยได้เจงปีทวายมอดระบบโลกซิสกอสกีในขนมบอสเพียจิมุนหนึ่งซาร์ปอร์มินไฟนันสอดทำโลกบันคัสังกอดถ่าสมาชิกตะเพียมในขนมองการนาโตมันบานลบเจ้าการตัวเข้าตรึระบบปฏิในมวยในมวยสำหรับการกาปิดานาการระบบครูนุเตแต่นี้คือจีพีระกัดระบบรอดทอมมันนุ่งระบบยึงเนื้อไปได้มิซิระบบสตรึมีกบอมน้องโจไดนาการระบบยึงยึงมีเสร็จการปิดขลุ่นยึงไอ้บันทำแหลกผู้เบียบันโลกซีคอสกี้กำปองแต่ตัวตุ้ยเหลือเสร็จระบบปนลอยขนมการแสะจับมิซิระบบรุซีบรรทออปีวัดทอมมันสกออาตัสัญญาณมวยได้เกจิธานุคือเจยุนฮักมีมนุบายระบารุสีบานโจตะขนงดานอากาศระบาปฏิขนงกำลังเปย์มีการบังพลาวดทอมแต่เลือดตะได้ระบาอุกรังการเป็นไงตีมาภายประมวยขายสหรอยมันไตระบาปอลลอยรุนิบานบรรทอถ่ากำช่วยระบารุสีเจจานกรอบบานขัดจัดตะดาพรมได้ระบายึงบังก็ฮานิภัยตะดาปจีเปอร์ร้อนเนื้อมีการกำเรียงกำไฮตะดาราชนาสมปอนเซนเซนเทียในขนงตะได้ปอลลอยโดยฉะนั้นวิคือเจการประสานนะสำหรับการบังทำและมิซีแตงอนุในขนงกบมน้องกาปิคลุนจังไปมันในสตาร์ปติกรบตามปีสมัยคางมันไตรกาบอเตปอลลอยคือโลกซีคอสกี้
ลูกเลือกมาวนั้นคือซอมหัดพอได้นะไปมันนะโปรทาเมซี่ระบารุซีบังเหมือนเลือกตั้งได้ระบาอิกรานั้นเนื้อทั้งไงทีมาไพ่ประมวยนั้นก่อนมีเนื้อจิตติกรองหลุบีได้จิตติกรองมวยเนื้อจิตปมได้จมูกนั้นโปรลอยจังการเลือกไล่ระบาลูกซีคอสกี้นี่คือจิตการปีคลุนตายปะเนาะจังให้บังจีไอ้ดับประมวยบ่าระบาปฏิปอลอยเนื้อทั้งไงทีมาไพ่ประมวยขายสหานั้นบังบักยุทธเนียกาบ่าฮอปเปียเป็นเมย์ได้มาลองเนื้อขนมการตุบสกัดอัมพีหากการเลือกไล่ระบบก่อนนี้เหมือนแมนบรรจุบักฮากาปีหรือก็ยุนฮอจับบังไอโจตักนงตัวใดระบบอิกรานุตีคือกรอนแต่ช่วยกาปีเนตามันได้ปมได้ดอกเบี้ยปอนลอยหนึ่งอิกรานแต่พันนอจังเหมือนแมนมีในท่าลูกได้ในขนมสังครีมนุตีนำไปมันน่ะบ่าไปมันในสตาร์ปิติกรุบระยะไปดอกหนึ่งตีนี้ขยมบานก็บาจัดจูนปริมันในปอร์เมียนสำคัญสำคัญโดยท้ายหากขยมบานกระสุนบรรจับปอร์เมียนตำนี้ซึ่งคำท้าไปมันจะตัวมันปอร์เมียนอักเรย์ดีพอกได้บาสมอักกุลสมจุ่มเนปเลีย